ও ভাই, এদুগ্গুন টিঁয়ার অনে যে বাজি ফুডাইলান, এদুগ্গুন টিঁয়ার বাজি ফুডাইলান, বাজি ফুডাইবাল্লাই এদুগ্গুন টিঁয়ার মইধ্যে যে অইন ধরাই দিলান, অনে ন জানন, অনর দেশর মইধ্যে এখনো ফইয্যন্ত এমন ফ্যামিলি, এমন পরিবার আছে, যারা 15 টিঁয়াল্লাই, 20 টিঁয়াল্লাই এক্কান নাস্তা গরিত ন ফারের। এমন অর্থনৈতিকভাবে দুর্বল ফ্যামিলি অনর সমাজর মইধ্যে আছে, যারা নিজর শরাফতর হারনে, ব্যক্তিত্বর হারনে আরেকজনর সামনে হাত ফাতিত ন ফারের। অনে হনোদিন হনিকিয়ারে 500 টিঁয়া ন দিলান, অনে এই হাজার হাজার টিঁয়া দিয়েরে নষ্ট গরিয়েরে বেঈমান ইহুদি খ্রিস্টান অলর সংস্কৃতি ইন কেন অনে গ্রহণ গইল্লা? কি কবুল, কি গ্রহণ গরদ্দে? বছর গ্রহণ গরদ্দে। এই যে বিগত উগ্গুয়া বছর ফুরা গেলগই, ইবার মইধ্যে নাফরমানি হদিন অইয়ে, মনত আছে না? ইন এক্কানও মাফ গরিত গিয়ন না আল্লার হাছে হইয়েরে? 12টা 1 মিনিটে তুঁই মেসেজ দিয়েরে শুভেচ্ছা জানাইবা। মেসেজর বাটন ইবা চিবি ধরি গিয়ে, বেগ্গিন লেহা প্রস্তুত। নতুন বছরের শুভেচ্ছা, সবার বছর ভালো হোক। এই জাতীয় হতা লেইয়েরে বাটন ইবা এনগরি চিবি ধরি গিয়ে কিয়ল্লাই? ঠিক যেত্তে 12টা বাজিয়েরে 1 সেকেন্ড অইবো, বেগ্গুনর আগদি পোস্ট ইয়ান ফেসবুকত ভাইরাল অইবল্লাই এনগরি চিবি ধরি গিয়ে। অথচ শবে কদর, শবে বরাত, গুরুত্বপূর্ণ রাইত গেইয়ে দে বন্দা ইবা তো ঘুমত। কিন্তু এই নতুন বছরর শুভেচ্ছা জানাইবল্লাই ফেসবুকর মইধ্যে বাটন চিবি ধরি এনগরি। আল্লাহ হদ্দে, বন্দা, নতুন বছরর শুভেচ্ছা জানাইবল্লাই বাটন চিবিবার আগে যদি আজরাইলে তোঁয়ার হায়াতর বাটন ন চিবি দে দে অয়, আমি আল্লার সামনে তুঁই কি জবাব দিবা হঅ চাই? হারা জন্নতত যাইবো, হারা জাহান্নামত যাইবো, আল্লায় এই আয়াত উনর মইধ্যে ধরি দিয়ে। ইন গরিবা জাহান্নাম, ইন গরিবা জন্নত। এহন মাজদি ফরি আঁই যদি এন হই, অমুক কাফের, অমুক দুশমন, অমুক ফলানা, বেহেস্তত যাইতো ন দিম, যাইতো চাইলে ফিছদি টানি ধরি গিয়ুম, কিছু গরি ন ফাইল্লে উগ্গুয়া ধাক্কা অইলেও মারি গিয়ুম। ইন যদি এডে আঁই মুখদি ফেনা উড়াই ফেলাই, হাম অইবো না? বেহেস্ত দিবো দে হনে? আচ্ছা, আল্লাহ যদি পৃথিবীর রসুলর উম্মত বেগ্গুনরে যদি আল্লায় এক শব্দয় মাফ গরিয়েরে জন্নতত দি ফেলাই দে অয়, হনিক্কায় এডে প্রতিবাদ গরিত ফারিবো না? এন হইত ফারিবো নি, আল্লাহ, বেগ্গুন কা মাফ গরি দিয়ো, এন হইত ফারিবো নাকি? তামাম পৃথিবী ইয়ানরে যদি আল্লায় ভাঁইয়েরে চূর্ণ বিচূর্ণ তছনছ গরি ফেলায়, পৃথিবীত হনকিয়ার শক্তি সাহস আছে না? ও আল্লাহ, এইল্লা সুন্দর দেশ, আগে আছিল দে শুধু দেশ, ইয়ার ফরে আধুনিক, ইয়ার ফরে ডিজিটাল, ইয়া হদ্দে স্মার্ট, সামনে হন মার্ট অয় আল্লায় জানে। এত সুন্দর দেশ ইয়ান এনে মুহূর্তর ভিতর কেনে ধ্বংস গরি ফেলাইলে? এক্কা চিন্তা কেন গইল্লেন? এন হইয়েরে আল্লার সামনে থিয়াইত ফারিবো দে কেউ আছে না? তুরফাতুল আইনে জাহাঁ বরহম জানাদ, তুরফাতুল আইনে জাহাঁ বরহম জানাদ, কস নমি আরদ কে আঁজা দম জানাদ। চোখর বেইলফাতা ফিরাইবার আগে তামাম পৃথিবী ইয়ান যদি আল্লায় ধ্বংস গরি দে, তছনছ গরি দে, পৃথিবীত হনো শক্তি নাই, হনো পাওয়ার নাই, হনো নেতা নাই, যিবায় যাইয়েরে আল্লার সামনে থিয়াইয়েরে প্রতিবাদ গরিবো এইল্লা হনকিয়া আছে না হঅ চাই? আল্লাহ হদ্দে, তামাম পৃথিবী ইয়ান আঁই মুহূর্তর ভিতর ধ্বংস গরি দিত ফারিগম। ইসরাফিল শিঙ্গাত মইধ্যে মুখ লাগাই বই থাইক্কে। আমি আল্লার অর্ডার যেঁত্তে আইবো, সাথে সাথে ইসরাফিলে যেঁত্তে ফুঁ দি ফেলাইবো, দেইবা দে তামাম পৃথিবী তছনছ অই গিয়ে, ফাআর বেগ্গুন রুইয়র মতো উড়ের। তামাম পৃথিবীর মানুষ বেগ্গুনরে আল্লায় ময়দানে মাহশরর মইধ্যে একত্রিত গরি হিসাব নিকাশ শেষ গরিবাল্লাই বিচার কার্যক্রম আল্লাহ যেঁত্তে বোয়াইবো, আল্লাহ পাক সভাপতির আসন অলঙ্কৃত গরিবো, আঁরার নবীরে ডাহ দি সেক্রেটারি জেনারেল হিসাবে বোয়া গরাই রাইবো। সুবহানাল্লাহ। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ এন বিচার কার্যক্রম আল্লাহ গরিবো দে। এডে দুনিয়ার বিচারত বউত ডইল্যা এরা আছে। এর বুঝো না? করন, করন। কি? ও ন হঅ দে। উগ্গুয়া আছে দে দলীয়করণ, আর উগ্গুয়া আছে দে আত্মীয়করণ, আর উগ্গুয়া আছে দে ধর্মীয়করণ। যত ডইল্যা করণ আছে, ইন বেগ্গিন দুনিয়ার বিচারত চলে দে। কেয়ামতর ময়দানত আল্লাহ যেঁত্তে বিচার কার্যক্রম শুরু গরিবো, এমন ভাবে বিচার গরিবো দে হনিকার উঅরে এক জররা বরাবর জুলুম গরা ন যাইবো। দুনিয়ার মইধ্যে যারা জুলুম গরি গিয়ে জালেম অলত্তুন মজলুম অলরে আল্লায় বদলা লই দিবো। কিয়র কিয়র বদলা লইবো হইত ফারন নি? দুনিয়াত যদি অকাট্য ভাষায় হনকিয়ারে গালাগালি গরি গিয়ে দে অয়, এই গেইলর বদলা ফইয্যন্ত কেয়ামতর দিন আল্লায় লুয়াই দিবো। হনকিয়ারে উগ্গুয়া মস্কারি গরি মারি গিয়ো, কিন্তু মানুষ ইবায় যদি বেথা ফাইয়ে, দুখ ফাইয়ে, হষ্ট ফাইয়ে দে অয়, মানুষ ইবায় যদি মাফ ন গরে, মারি গিয়ন দে সোয়ার ইবার বদলা কেয়ামতর ময়দানত আল্লায় লই দিবো। আল্লাহ পাক পরওয়ারদিগারে আলম কেয়ামতর ময়দানত সমস্ত জালেম অলত্তুন মজলুম অলর বদলা বেগ্গিন আল্লায় লুয়াই দিবো। এমনকি দুনিয়াত যদি শিংঅলা গরুয়ে শিং ছাড়া গরুর লয় লড়াই ধরিয়েরে, ন ধরিলে লড়াই? উগ্গুয়াত্তু শিং আছে, মইন, আর উগ্গুয়াত্তু শিং নেই। ইবা মইন শিংঅলা ইবা ইবারে মারি ছাড়াই লই গিয়ই, গাত গাত গরি ফেলি মারি ফিছদি আঁকি ফেলি। ইবা বেচারা দেগিয়ই, ন ফারে দে ইবা গেইয়ই। যিবা কেয়ামতর ময়দানর মইধ্যে বলে আল্লায় শিং ন আছিল দে দুনিয়াত ইবারে ইবার নান শিং দি হইবো দে, এবার তুই হতন মার। এন গরি বিচার গরিবো দে আল্লাহ। ইয়ার ফর আল্লাহ হইবো দে, كونوا ترابا। তোঁয়ারা বেগ্গুন মেডি অই যও গই। বেগ্গুন কি অই যাইবো? কিন্তু মানুষর বেফারে মেডি অওয়ানি নাই। মানুষরে আল্লাহ কি হইবো? এক সময় রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম অলত্তুন ফুছার লদ্দে, أتدرون, ও সাহাবী অল, তোঁয়ারা জানো না, গরিব হারে হয় দে? সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, গরিব হারে হইবো, যিবাত্তুন এক বেলা হাইলে আর এক বেলা চিন্তা। বেইন্না হাইলে আজিন্নাল্লাই ন থায়, আজিন্না হাইলে বেইন্নাল্লাই ন থায়। ইবা এরি গরিব, টিঁয়া ফইসা জমা নাই, উন্নত মানর ঘর নাই, ইবা এরি গরিব। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, নয়, নয়, তোঁয়ারা গরিব ন চিনো। তো হুজুর, গরিব হারে হয় দে? সাহাবায়ে কেরাম অলে ফুছার লদ্দে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গরিব মানুষ হারে হয় ইয়ানর ফরিচয় দের। গরিব হন? আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, ভিক্ষুক এবং গরিব হয় দে হারে হইত ফারনি? যিবা কিয়ামতর ময়দানত আল্লাহর সামনে গেইয়ে দে নমাজর সওয়াব লই, রোজার সওয়াব লই, জাকাতর সওয়াব লই, হজর সওয়াব লই, তেলাওয়াতর সওয়াব লই, এশরাক, চাশত, আওয়াবিন, তাহাজ্জুদ, সমস্ত নফল এবাদতর সওয়াব লই, বই বই জিকির গরি গেইয়ে দে জিকিরর সওয়াব লই, দরুদ শরীফর সওয়াব লই, দুনিয়ার মইধ্যে সওয়াব গইত্তে গইত্তে ঠালাই ফেলাইয়ে, সওয়াব ইন বেগ্গিন লই আল্লাহর সামনে উপস্থিত অইয়ে। এহন জন্নতর মইধ্যে যাইবো ইয়া, এদ্দুরর মইধ্যে ফিছদি একজন আইয়েরে আল্লাহর দরবারর মইধ্যে মামলা দায়ের গরি দিয়ে, পরওয়ারদিগারে আলম, অনর সামনে উপস্থিত আছে দে, লক্ষ লক্ষ সওয়াবর পাহাড় লই উপস্থিত অইয়ে দে বন্দা। এই মানুষ ইবা এহন জন্নতত যাইবো দে মানুষ ইবা দুনিয়ার মইধ্যে شتم هذا في الدنيا, দুনিয়ার মইধ্যে আঁর মার নাম ধরি, বাফর নাম ধরি, 14 গুষ্টির নাম ধরি এমন বিশ্রী ভাবে গালাগালি গরিগিল দে চার দোয়ানর সামনে আঁরে বেইজ্জত গরিবল্লাই। পরওয়ারদেগারে আলম, আঁই দুনিয়ার মইধ্যে হনকিয়ারে বিচার ন দি, হনকিয়াত্তুন বিচার ন ফাই। আঁই দুনিয়ার মইধ্যে বদলা ন লই, আজিয়া আঁরে কিয়ামতর ময়দানত দুনিয়াত গালাগালি গরিগিল দে ইয়ানর বদলা এক্কা আঁরে দন। কিয়র বদলা? গেইলর বদলা তোয়াদ্দে। তো এবার এডে যারা মানুষ অলরে অনর্থক অকাট্য ভাষায় গালাগালি গরো, হঅরর বাইদ্দিরগিন হয় হয়, ভিতররগিন উদ্দা হয়। এইল্যা হদুন ফাঁসা মানুষ সমাজত আছে নে নাই? এইল্যা অনর্থক যারা গালাগালি গরে, মানুষ অলরে বেইজ্জত গরে, কিয়ামতর ময়দানত আল্লার সামনে যাইয়েরে মামলা দায়ের গরিবো, পরওয়ারদেগারে আলম, এই মানুষ ইবায় দুনিয়ার মইধ্যে আঁরে গালাগালি গরিগিল দে, বদলা দন। আল্লাহ হইবো দে, এ বন্দা, তুই ইবারে দুনিয়ার মইধ্যে গালাগালি গরিগিলি অনর্থক। চাই তোর জিকিরর সওয়াব ইন বন্দা ইবারে দি ফেলা। এডে কি বদলা? তুই হতন গেইল দে হইবো না? ও সওয়াব দিয়েরে বদলা দি ফেলাবি। ইতি বলে সওয়াব যেত্তে হদিন দি ফেলা ফরিগিয়ে, আরগিন বলে এনগরি আঁজা গরি ধরি থাইক্কে। এদ্দুরত আর একজন আইস্যে, ضرب هذا في الدنيا। পরওয়ারদেগারে আলম, ইবায় দুনিয়ার মইধ্যে আঁরে মারিগিল, চার দোয়ানর সামনে, শত শত মানুষ অলর সামনে আঁরে আতে ঠেঙে কিল মারিগিল, চঅর মারিগিল, লাথি মারিগিল, সেন্ডল দিয়েরে আঁরে বেগ্গুনর সামনে মাথা চাই বাড়ি মারিগিল। আঁই দুনিয়ার মইধ্যে গরিব আছিলাম, আঁই দুনিয়ার মইধ্যে অসহায় আছিলাম, ইতার দল ক্ষমতাত আছিল, বিচার দিলে ন ফাইয়ুম, এতল্লা চেয়ারম্যান মেম্বারর হাঁছেও ন যাই, হনো আদালতত নালিশও ন গরি, আঁরে অন্যায়ভাবে এদুগ্গুন মাইনষর সামনে মারিগিল দে। পরওয়ারদেগারে আলম, আজিয়া কিয়ামতর ময়দানত ইনসাফর বিচার যেত্তে অনে গইত্তো লাইগ্যন, আঁরে মারিগিল দে মাইরর বদলান এক্কা গরি লই দেঅন না। এন হঅনর ফরে আল্লাহ হইবো দে, বন্দা, তুই ইতারে অন্যায়ভাবে মারিগিয়স কা, নমাজর সওয়াব ইন দি ফেলা। এন হঅনর ফরে বলে আরেকজন আইবো, أكل مال هذا في الدنيا। আল্লার পয়গম্বরে বয়ান ফরমার, হদে কিয়ামতর ময়দানত তৃতীয় ব্যক্তি যাইয়েরে বলে আল্লারে হইবো দে, পরওয়ারদেগারে আলম, ইবায় দুনিয়ার মইধ্যে আঁর দোয়ানত্তুন বাজার গরি গিয়ে, বছরকে বছর বাইক্কা হাইয়ে, টিঁয়া খুঁজ্জে আর আঁর দোয়ানত্তুন আর বাজার ন গরে, 10,000 টিঁয়া, 15,000 টিঁয়া বাজাইয়েরে আঁর দোয়ানর সামনেদি আর ন আঁডে, ইতে আঁর সম্পদ নষ্ট গরি গিয়ে, টিঁয়া উধার লইয়েরে আঁরে আর ন দে, দুনিয়ার মইধ্যে আঁই তারে তোয়াইয়ো দে ন ফাই, খুঁজিলে তারিখ দি দি থাইতো, আঁরে টিঁয়া উন ন দে। আজিয়া কিয়ামতর ময়দানত আঁর 10,000 গো টিঁয়ার বদলা আঁই অনত্তুন তোয়াই। এন হঅনর ফরে আল্লাহ হইবো দে, বন্দা, রোজার সওয়াব ইন the ফেলা। ফতিদার আইতে আইতে সমস্ত ফতিদার বেগ্গুনে বলে সওয়াব বেগ্গিন লই যাইবোই, ওই বন্দা ইবার সওয়াব বেগ্গিন শেষ অই যাইবোই, কিন্তু ফতিদার বাকি থাই যাইবোই। আল্লাহ পাক পরওয়ারদেগারে আলমে বলে হইবো দে, বন্দা, তোঁয়ার সওয়াব তো বেগ্গিন শেষ অই গিয়ই, এহন তো তোঁয়াত্তুন আর বদলা দিবল্লাই সওয়াব নাই। এহন তোঁয়াত্তুন ফতিদার মানুষ বাকি থাই গিয়ই। ফতিদার অলরে হইবো দে, তোঁয়ারার গুনাহ ইন ইবারে দঅ, ইবা জাহান্নামত যগগই, ইবার সওয়াব ইন তোঁয়ারা লইয়ে জন্নতত যগই। আল্লার পয়গম্বরে বয়ান ফরমার, এক অক্ত হাই আর এক অক্ত হাই ন ফারে দে ইবা গরিব দে নয়, যিবায় দুনিয়ার মইধ্যে আমল গরি গরি, দুনিয়ার মইধ্যে নমাজ, রোজা, হজ, যাকাত ইত্যাদি সমস্ত আমল বেগ্গিন গরি গরি আল্লার সামনে যাইবো, কিন্তু বন্দার হক নষ্ট গরনর হারনে বন্দার হক বেগ্গিন ফরিশোধ গইত্তে গইত্তে সমস্ত সওয়াব বেগ্গিন শেষ অই যাইবোই। ওই বন্দা ইবা জাহান্নামত যাইবো এবং ইবার সওয়াব লইয়েরে ফতিদার অল জন্নতত যাইবো। পয়গাম্বরে ফরমাদ্দে, ইবা অইয়্যে দে এক নম্বরর ভিক্ষুক। গরিব হয় দে ইবারে, আঁরা যিবারে গরিব হইর ইবা গরিব ন। এতল্লা আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, আঁই যদি তামাম পৃথিবীর মানুষ বেগ্গুনরে এক শব্দ দি মাফ গরি দি, আঁরে হইন্যা হনিক্যা ধরইন্যা নাই, আবার আঁই যদি মানুষ বেগ্গুনরে আজাব দি, আঁর বিরুদ্ধে হনিক্যা একশনত যইন্যা নাই, আছে না? তো আঁরা বেগ্গুনে যদি এরে এবাদত গইত্যে গইত্যে একবারে ফুরা জিন্দেগি যদি এরে এবাদত গরি গরি ঠালাই ফেলাইলেও আল্লাহর হনো লাভ আছে না? আঁরা এবাদত গরির দে নিজর লাভর লাই। আর আঁরা নাফরমানি গইত্যে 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 তামাম পৃথিবীর মানুষ বেগ্গুন যদি গুনাহ গইত্যে গইত্যে, নাফরমানি গইত্যে গইত্যে গুরা দুনিয়ার তল ফারা ফেলাই। এই যে গত হালিয়া রাতিবাত, গত রাতিবাত, কি বলে, 31st night, হয় দে ন? ওই না? ইংরেজিতে ইন আঁরা হম জানি অইবো। দুনিয়ার মৌলবী এগুন আল্লামা ওবায়দুল্লাহ হম জানে অইবো। ইন আঁরা ন জানি, আঁরা এক্কা ফুনি দেরি অইবো। কি হয় দে? 31st night, হ্যাঁ, ন অইবো? এই ইবা উদযাপন গরেদ্দে বলে। উগ্গুয়া বলে মরি গেইয়্যে, অইন ধরি গেইয়্যে দে, ফুড়ার দের দূরত। মরি তো গেইয়্যে হর। যেনগুরি ফুড়ার, আঁই হালিয়া হাটহাজারীত্তুন আইদ্দে রাতিয়ে 12টার ফরে দেরি অইবো। এডে ফঁতে ঘাঁডে সেরিমিক্যা শুধু দুম দুম ফুড়ার, উঅর মিক্যা এগোজা। আঁই হইদ্দে হনো ইসরায়েলে হামলা ফিলিস্তিনত ন গরি এডে বাংলাদেশত গরের নি? ফুছার লইলাম দে, ও কেন এনগুরি বুম কা ফুড়ের? হদ্দে আজিয়া বলে বছর শেষ, আবার নতুন উগ্গুয়া শুরু অইয়্যে, ইবারে কবুল গরি লদ্দে, গ্রহণ গরি লদ্দে। তো এনগুরি। ও ভাই, এদুগ্গুন টিঁয়ার অনে যে বাজি ফুডাইলান, এদুগ্গুন টিঁয়ার বাজি ফুডাইলান, বাজি ফুডাইবাল্লাই এদুগ্গুন টিঁয়ার মইধ্যে যে অইন ধরাই দিলান, অনে ন জানন, অনর দেশর মইধ্যে এখনো ফইয্যন্ত এমন ফ্যামিলি, এমন পরিবার আছে, যারা 15 টিঁয়ার লাই, 20 টিঁয়ার লাই এক্কান নাস্তা গরিত ন ফারের। এমন অর্থনৈতিকভাবে দুর্বল ফ্যামিলি অনর সমাজর মইধ্যে আছে, যারা নিজর শরাফতর হারনে, ব্যক্তিত্বর হারনে আরেকজনর সামনে হাত ফাতিত ন ফারের। অনে হনোদিন হনিক্যারে 500 টিঁয়া ন দিলান, অনে এই হাজার হাজার টিঁয়া দিয়েরে নষ্ট গরিয়েরে বেঈমান ইহুদি খ্রিস্টান অলর সংস্কৃতি ইন কেন অনে গ্রহণ গইল্লা? কি কবুল, কি গ্রহণ গরদ্দে? বছর গ্রহণ গরদ্দে। এই যে বিগত উগ্গুয়া বছর ফুরা গেলগই, ইবার মইধ্যে নাফরমানি হদিন অইয়্যে, মনত আছে না? ইন এক্কানও মাফ গরিত গিয়ন না আল্লার হাঁছে হইয়েরে? 12টা 1 মিনিটে তুঁই মেসেজ দিয়েরে শুভেচ্ছা জানাইবা। মেসেজর বাটন ইবা চিবি ধরি গিয়ে, বেগ্গিন লেহা প্রস্তুত। নতুন বছরের শুভেচ্ছা, সবার বছর ভালো হোক। এই জাতীয় হতা লেইয়েরে বাটন ইবা এনগরি চিবি ধরি গিয়ে কিয়ল্লাই? ঠিক যেত্তে 12টা বাজিয়েরে 1 সেকেন্ড অইবো, বেগ্গুনর আগদি পোস্ট ইয়ান ফেসবুকত ভাইরাল অইবল্লাই এনগরি চিবি ধরি গিয়ে। অথচ শবে কদর, শবে বরাত, গুরুত্বপূর্ণ রাইত গেইয়্যে দে বন্দা ইবা তো ঘুমত। কিন্তু এই নতুন বছরর শুভেচ্ছা জানাইবল্লাই ফেসবুকর মইধ্যে বাটন চিবি ধরি গিয়ে এনগরি। আল্লাহ হদ্দে, বন্দা, নতুন বছরর শুভেচ্ছা জানাইবল্লাই বাটন চিবিবার আগে যদি আজরাইলে তুঁয়ার হায়াতর বাটন ন চিবি দে দে অয়, আমি আল্লার সামনে তুঁই কি জবাব দিবা হঅ চাই? তুঁই শুভেচ্ছা জানাইবল্লাই চিবি ধরি গিয়ো দেরি বাটন ইবা। তুঁই চিবিবার আগে তুঁয়ার হায়াতর বাটন যদি আজরাইলে চিবি দে, হডে যাইবা? কি জবাব দিবা আল্লারে? কিছুদিন আগে উগ্গুয়া দেহাইল দে মোবাইলত, কি বলে উগ্গুয়া গিয়া বানাইয়্যে দে। ফরাইয়্যে কি ইংরেজি নাম তো বেনুয়াইয়্যে দে। সফটওয়্যার, সফটওয়্যার আইস্যে। ইবার মইধ্যে বলে মুরব্বি, অনরে হইদ্দিয়া। ইবার মইধ্যে দেহাদ্দে, মানে আজিয়াত্তুন 10 বছর ফরে আঁর চিয়ারান হইল্যা অইবো, ইন বলে এডে দেহাই ফেলার ইয়ে অইতে। এই ন দেহন অনরা? এহন যিয়ান অনর চিয়ারা আছে, ইয়ান 5 বছর ফরে হইল্যা অইবো, 10 বছর ফরে হইল্যা অইবো, ইয়ান দা এডে বলে আই যারগই। তো ও বান্দর বেআক্কল, তুই ইয়ানর ফিছে ফরি গিয়স দে, 10 বছর ফরে তোর চিয়ারা হইল্যা অইবো, ইয়ান চঅর দে না, 10 মিনিট ফরে মরি গেলে আল্লার সামনে কি দেহাবি, তোর তো মাথাত ইয়ান ন আইয়ে না। ইন বেগ্গিন ইহুদি খ্রিস্টান অলে মুসলমান অলরে লাগাই রাইক্যে দে, কিল্লাই? তুই 10 বছর ফরে চিন্তা গর, 25 বছর ফরে চিন্তা গর, 30 বছর ফরে চিন্তা গর, এত্তে কি গরিবি দে ইনর প্ল্যানিং অইতে গর। তার মানি তুই আরো 25-30 বছর ফইয্যন্ত বাঁচিবি, এহন যা গরা ফরে গরি ল। ইয়ান ন শিখাদ্দে মাইনষরে? আচ্ছা, 25 বছর বাদ দঅন না। 25 সেকেন্ডর বিশ্বাস আছে না? দুনিয়ার মইধ্যে উগ্গুয়া মানুষ আইবার অনেক দিন আগে অইতে হবর অয়, নয়? ফোয়াল্লা বউ আনি, এনে 2-3 মাস ফরে দেহা যার দে বেগ্গুনর ঘরর মইধ্যে খুশি, আঁসের। ও কেনে আঁসর? হদ্দে আল্লাহ দিলে নাতির মুখ দেইক্যুম। হ, কেনে বুঝিলে? হ, ডাক্তারর গিয়ে দে ডাক্তারে হইয়ে, আল্লাহ দিলে নাতি অইবো হইয়ে। তইলে দুনিয়াত আইবার 8-9 মাস আগে অইতে হবর অয়, দুনিয়াত আইয়ের দে ইয়ানর। ন মাতর অই, তারা ন বুঝের ফাল্লা। মানুষর তো গরু ছঅলর মইধ্যে ফার্থক্য কি? হনো কিয়ে বিয়া গরিয়েরে 1 মাস বাদে বউ গর্ভিত অই গিয়ে। 1 মাস বাদে বউ কি অই গিয়ে? মাইয়াফুয়া ইবা গর্ভিত অই গিয়ে। ঘরর মানুষল্লা ইয়ান ইজ্জত নাকি বেইজ্জত? চাও, ইয়ান ন জানর দে। ইয়ান বড় ধরনর বেইজ্জতি নয় না? 1 মাসর ভিতর মাইয়াফুয়া ইবা গর্ভিত অই গিয়ে মানি, ইবা এই ঘরর ফোয়া নয়, ইবা বাআত্তু লই আইস্যে দে, নয় না? কিন্তু 1 মাসর ভিতর যদি উগ্গুয়া গাই গরু অথবা উগ্গুয়া হারুল গরু যদি গাইন অই যাগই, এত্তে বেগ্গুনে এক হাজার শুধু মিষ্টি বিতরণ গরের, দোয়ান ফিরি গরি দের, আঁসের, ছয়া, বেশ কম হদ্দুর ছয়া। ইবা অইয়ে দে গরু, হারুল গরু আনিয়েরে 1 মাসর ভিতর গাইন অইয়ে, বেগ্গুন খুশি অই গিয়ে। ইয়ে খুশি অইবার হতা। আল্লাহ দিলে ওডা গাইন অইয়ে, আল্লাহ দিলে বাইচ্চা উগ্গুয়া দিবো, দুধ টুধ হাইতে গিয়ে মিয়ার দুধর মইধ্যে এক গজা ফানি মিয়ার দে হদ্দে হাইয়েরে মজা ন ফাই। ইয়ে অইলে ঘরর গিন হাইতে গিন। তো হদ্দে তুই 1 মাস আগে তোর ঘরত বউ আইন্যস যে, ইবা যেত্তে 1 মাসর ভিতর বাইচ্চা দিবার উপযুক্ত অইয়ে, তুই চিয়ারা টিয়ারা হালা গরি ফেলাইয়স, ঘরত্তু ন নেলর, ইয়ানরে বেইজ্জতি মনে গরি গিয়স। তো 1 মাস বাদে গাভি যিবা আছে, হারুল গরু ইবা যেত্তে গর্ভিত অইয়ে, ইবা যেত্তে গাভিন অই গিয়ে, তুই ইয়া খুশি অইয়স? ইবা 1 মাসর ভিতর অই গেলে ভালা অর, ইজ্জত অর, ইবা 1 মাসর ভিতর অইলে বেইজ্জত অর। হারন কি? হদ্দে উগ্গুয়া গরু আর উগ্গুয়া অইয়ে দে কি? মানুষ। এই মানুষর তো গরুর মাঝে পার্থক্য ইয়ান। ইয়া বর্তমান এন পরিস্থিতি চলেদ্দে, অনে আশ্চর্য গরিবেন দে, এই মানুষ অলরে হাইওয়ানিয়ত, পশুত্বামির এই চরিত্র ইন মানুষ অলর ভিতর আস্তে আস্তে আই যার। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, فأما من طغى, যারা শরীয়তর সীমারে লঙ্ঘন গরি ফেলাইয়ে, وآثر الحياة الدنيا, যারা দুনিয়ার হায়াতরে আখেরাতর উঅদ্দি প্রাধান্য দিয়ে। দুয়া শব্দ মনে রাইক্কন। উগ্গুয়া অইয়ে দে দুনিয়া, আর উগ্গুয়া অইয়ে দে আখেরাত। হঅ চাই বাপ, উগ্গুয়া আর উগ্গুয়া হারে হয়? দুনিয়া দে আখেরাত হারে হয়? ইন এনে শব্দ, ইহকাল ফরকাল ইন শব্দ। বুঝন্নান সহজ, গরন্নান কঠিন, তার নাম দুনিয়া। হতা বুঝাই ন জানি। বুঝন্নান সহজ, গরন্নান বেশি কঠিন, তার নাম দুনিয়া। তার বিপরীত, বুঝন্নান কঠিন, গরন্নান সহজ, তার নাম আখেরাত। উগ্গুয়া মেসাল দিলে বুঝিবেন। অনে যদি উগ্গুয়া মেস্তিরিরে হন, ও আঁরে চাইরতালা এক্কান ঘর বাঁধি দিত ফারিবা না? ন ফারে। অত কি কি লাইবে? হদ্দে হাতা হলম আনো, তোঁয়ারে আঁই এহন বুঝাই দির। চাইরতালা ঘর ইয়ান বুঝাই দিয়ে দে 1 মিনিটে। আরো 1 মিনিট ন লাগে। হঅস এক্কান লই, ওই কি ইয়ো? হন্নত বাঁধিবা দে ইয়ত? ইটা তো হাজার। সিমেন্ট হন্ন দিবা? প্রিমিয়ার দিবা না রুবি দিবা? হদ্দে 1 নম্বর ঘর রুবি আছে, ইবা এত বস্তা, লুয়া এত টন, হংকর এত গাড়ি, গাত তুঁই গরিবা না আঁরা গরিয়ুম? হয় না, না, বেগ্গিন তোঁয়ারা গরিবা দে। এনে 1 মিনিটর ভিতরে চাইরতালা ঘর লেইয়েরে বুঝাই দিয়ে। ইয়ান দুনিয়া বুঝাই দিয়ে দে। চাইরতালা বুঝাই দিয়ে দে হ মিনিটে? এহন বাইনতো যা চাই, ফইলা সাদত বাইজ্জে দে ভাইয়ল্লা সীমা লই। মারামারি দিবার অত্ত। ইতে হদ্দে আঁরে চিনে, ইতে হদ্দে আঁরে চিনে, ইতে হদ্দে তুই আঁত্তু গুরা, ইতে হদ্দে তুই ডঁর অইয়স কি ইতে। বুঝি লঅন্নান এব্বেরে সহজ। গইত্তো গেইলে বেশি কঠিন, তার নাম অইলদে দুনিয়া। 1 মিনিটর ভিতর চাইরতালা অনরে বুঝাই দিয়ে, এব্বে সহজে বুঝাই দিয়ে। কিন্তু গরিবল্লা যেঁত্তে গেইয়ন ফইলা সাদত বাইজ্জে দে ভাইয়ল্লা সীমা লই। ইয়ার ফরে আবার যেঁত্তে অনে জিনিস কিনতো গেইয়ন, অইনর মতো দাম। বাজেট গরগিলান দে 20 লাখ, 40 লাখ খরচ গরিয়েরও বাড়িত ঢুকিত ন ফাইত্তো লাইগ্গন। ইন অনত্তুন এন ভাবে টেনশন অইয়্যে দে ফরদি বুঝত অইয়্যে দে সুনসুন লামিলাম দে না ঘর ন বাঁধন আছিল। গরন্নান বেশি কঠিন অই গিয়্যই, বুঝি লঅন্নান সহজ আছিল। তার নাম অইয়্যে দে দুনিয়া। আহেরত অইয়্যে দে অ বন্দা বুঝন্নান কঠিন দে, গরন্নান এব্বে সহজ। বুঝন্নান কঠিন, সহজে বুঝন ন আইয়্যে। কিন্তু গইত্তো গেইলে যেমন, আঁই যদি ইতারারে হই, "ও, 1 মিনিটর ভিতর এক্কান ঘর বাঁধো, তবে ঘরগান অইবো দে হইল্যা এক্কান ইট স্বর্ণর আর এক্কান ইট রুফার, মাঝদি সিমেন্ট হিসাবে অইবো দে মেশকা আম্বর।" হদিন হতা হদ্দে না মলো। দুনিয়া যার হইক্যা, তুঁই আছো হইক্যা, ইন টের ফাইয়্যো না? স্বর্ণর ইট এব্বরি হদুন মানষে আছে না? লাখ ফারাইয়্যে, কি স্বর্ণর ইট? ইন আঁরার বাঙালর আইগুড্ডা হদ্দে না? কি বলে, এক্কান স্বর্ণর ইট আর এক্কান চাঁদির ইট, মাঝদি বলে সিমেন্ট হিসাবে মেশকা আম্বর দি ঘর বাঁধিতে বলে, আরো বলে 1 মিনিটে। ইন হতা হদ্দে নাকি? ইয়ে বুঝন্নান আমাদের কঠিন, কিন্তু গরন্নান কেনগরি গরিবান, এইল্যা ঘর কেনগরি বানাইবান, স্বর্ণর ইট হডে ফাইবান? হ, তোঁয়ারাত্তু ন লাইবো তো স্বর্ণর ইট, ইন আল্লায় গরি দিবো। হ, কেন গইল্যে গরিবো দে? আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত, হালি টাইমত বই থাইক্যো দে টাইম ইবার মইধ্যে বই বইয়েরে 10 বার যদি সূরায়ে এখলাস, قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। আল্লার পয়গম্বরে বয়ান ফরমার, যারা এই সূরাতুল এখলাস ইবা 10 বার ফরিবো, ইবা 10 বার ফইত্তে অতি জোরে 1 মিনিট সময় লাইবো দে। পয়গম্বরে বয়ান ফরমার, আল্লাহ পাক পরওয়ারদেগারে আলম ওই মানুষ ইবাল্লাই জন্নতর মইধ্যে এমন এক্কান বিল্ডিং তৈয়ার গরিবো, এমন এক্কান ঘর তৈয়ার গরিবো, যেই ঘরর এক্কান ইট অইবো দে স্বর্ণর, আর এক্কান ইট অইবো দে চাঁদির, মাঝখানে সিমেন্ট হিসাবে ব্যবহার গরিবো দে মেশকে আম্বর। বুঝন্নান কঠিন আছিল দে, গরন্নান সহজ। তার নাম আহেরত। বুঝি লঅন্নান সহজ আছিল, গইত্তো গিয়ে কঠিন অই গিয়্যই, তার নাম। এতাল্লাই যারা দুনিয়ারে আহেরতর উঅরদি প্রাধান্য দঅ, ইন ফাল্লার নান জিনিস অইবো। এই দুনিয়ার দে আহেরত ইন কিয়র নান? এক্কান ভারি অইলে আরেক্কান ফাতল অই যাইবো, এক্কান ফাতল অইলে আরেক্কান। অনে যদি স্বয়ংসম্পূর্ণ আহেরত চাইলে স্বয়ংসম্পূর্ণ দুনিয়া ন ফাইবান। কিছু বেশ কম অই যাইবোই। আর স্বয়ংসম্পূর্ণ দুনিয়া চাইলে স্বয়ংসম্পূর্ণ আহেরত ন ফাইবান। এতাল্লাই আল্লাহ হদ্দে যারা দুনিয়ারে আহেরতর উঅরদি প্রাধান্য দিয়ে, আহেরত তাদের ইন কি? ইন এনে মৌলভী অলে হদিন কিচ্ছার নান হয় দেরি। এইল্যা মনে গরে, যা গরা ফরে এডে গরি লঅ, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। এডে গরি ফেলে, মইল্যে ফুরাইয়্যে। হদ্দে আল্লাহ মারিবো, হদ্দে এডে দেইক্যো না হনদিন আল্লাহ। নাউজুবিল্লাহ। এইল্যা নাস্তিকতা এহন সমাজর প্রতিটি ঘরে ঘরে। এই মুসলমানর ঘরে ঘরে এইল্লা নাস্তিকতার সয়লাব এহন মানুষ অলর ভিতরে ভিতরে ঢুকি গিয়ে। আখেরাতর হতা হইলে, ও আখেরাত, আল্লাহ, আল্লাহর রসুল ইন এক্কা খিয়াল গরা। বেশি ন মাতিস ওডা। আগে হনত চায়। জনসমর্থন হয়তো দুই মিক্কা বেশ দেহা যার। আগে হন্নুয়া টিকিট তারে চায়। নমাজ দই ফারে ওডা যা। নাউজুবিল্লাহ। ইতে মনে গরেদ্দে আঁল্লা যত কিছু আছে বেগ্গিন দুনিয়াই। আঁই আখেরাত বলতে কিছু ন চিনি। দুনিয়ারে আখেরাতর প্রতি প্রাধান্য দন মানে ইয়ান। দুনিয়া লাইবো। ইয়ান মানে টিঁয়া ফইসা বেব্বারে বেগ্গিন ফেলাই দিতো হইদ্দে নয়। টিঁয়া ফইসা ন তাইলে অনে জকাত কেনগরি দিবান? জকাতর মতো এবাদত। এন হইদ্দে নয়। দুনিয়ারে আসল টার্গেট বানাই আখেরাতরে যারা অস্বীকার গরিলো, ইতারার হতা হদ্দে আল্লাহ আয়াতে। যা কিছু গরে দুনিয়াল্লাই গরে, আখেরাত বলতে কিছু ন চিনে। এইল্লা বউত বেঈমান, নাস্তিক, মুসলমানর নাম লইয়েরে সমাজত বসবাস গরে। ইন ঠারও ফাইতেন ন। মসজিদর সভাপতি ইমান নাই। আছে দে হইদ্দে। এনে মসজিদর সভাপতি বানাই দিয়ে বেগ্গুনে মিলি, টিঁয়া আছে দে, কিন্তু ইতার টিঁয়া আছে দে, ইমান নাই। কি আছে, কি নাই দে? টিঁয়া আছে, ইমান নাই। হনো উগ্গা মুসলমানে এইল্লা বিশ্বাস যদি গরে দে অয়, ওডা যা গরা ফরে এডে গরিলো, বুইজ্জন না? আখেরাত আখেরাত ইন বাদ দে। ইন কি? মেডি শরীর ইন হাইয়েরে ওডা রেজা রেজা চূর্ণ বিচূর্ণ বানাই ফেলিবো, ইন ফিসি যাইয়ুম গই। ইন হতা আল্লাহ আবার তুলের হদ্দে, ইন এক্কা ফালতু হতা ন মাতিস ইন। এই হতান যার মুখদি বাইর অইয়ে ইমান আছে না? তো ইমান ন তাইলে ইবারে মসজিদর সভাপতি বানাই দিলে দে টিঁয়া আছে দে। মসজিদত হইক্কা তো হইক্কা ইয়ে দেহা দিয়া। আঁরার দেশর উগ্গা বড় শিক্ষিত মানুষ ডক্টর আহমদ শরীফ। ইয়া, এই যে জানুয়ারি শুরু অইয়ে দে আজ 1 তারিখ। এডে হাঁছে ফিছে হনো মিক্কা নুরানি তুরানি তাইলে ফোয়াছা বেগ্গুনরে আগেদি ধর্মীয় শিক্ষা দেওয়া গই। আর নইলে ফোয়া বড় শিক্ষিত যেন অইবো, শিক্ষিতর ফাশাফাশি ফোয়া ইবা বড় নাস্তিক অই যাইবো। ধর্মীয় জ্ঞান, কোরআনর জ্ঞান যদি ন তাহে দে। ডক্টর আহমদ শরীফ ইবা বলে মরিবার আগেদি ফোয়ালরে অসিয়ত গরেদ্দে, "ও ফুত, আঁই মইল্লে আঁর বডি, আঁর শরীল্লান মেডিকেল কলেজত দিয়া আইস গই।" ফোয়ালে হদ্দে, "আব্বু, কিয়ল্লা? মরিয়েরে ফন্না ফরিবার খিয়াল অইয়ে নাকি? আঁরা তো জানি দে, মানুষ মারা গেলে, হাসপাতালত মারা গেলে অ্যাম্বুলেন্সত গরি লই আইয়েরে এডে, হুজুর তানা বেগ্গুন আইয়ে, এক্কা তালিল দালিল ফরে, তারফরে এলাকার মানুষজন বেগ্গুন আয়, আত্মীয় স্বজন আইয়েরে ইবারে সুন্দর গরি গোসল আসল গরাই, তারফরে হঅর চোঅর ফিঁদাই, কাফন তাফন ফরাইয়েরে, ইবারে হাঁদত গরি লই, জানাজার মাঢত লই যাই, নোয়াজ দোয়া ফরিয়েরে, সসম্মানে ইবারে মেডিত রাহিয়েরে, কবর দিয়েরে আই যাই গই। আঁরা ইন এনা গরি গিয়ুম, অনে ইন ন গরিয়েরে আবার কলেজত যাইতো চন দে মরিবার ফরে। আজিরে ডাইবো নাকি? ডক্টর আহমদ শরীফে কি হর? ইবা বড় শিক্ষিত না ছোড শিক্ষিত ডক্টর? ছোড শিক্ষিত নাকি? বড় ডঁর শিক্ষিত ন? শিক্ষা বেগ্গিন আছিল, ঠিক আছে, কিন্তু দ্বীনি বুঝ, কোরআনি শিক্ষা ন থাহনর হারনে ইবা হদ্দে, ফুত, আঁই এদিগ্গিন ফন্না ফইল্লাম দে, হনো মিক্কা কবর ন ফাইলাম, হাশর ন ফাইলাম, ফুলসেরাত, মিজান, জন্নত জাহান্নাম ইন হনো কিছু আঁর ফন্নার মইধ্যে আঁই ন ফাই দে, ইন এক্কানও আঁই ন মানি। এতল্লাই আঁই মারা যনর ফরে আঁর শরীল্লান মেডিকেল কলেজত দিয়া আইবি গই, সায়েন্স লই লেহাফরা গরেদ্দে ইতারা আঁর শরীল্লান গবেষণা গরি ডাক্তরি শিকক, আখেরত, কবর, ফরকাল, হাশর, জন্নত, জাহান্নাম ইন আঁই এক্কানও ন মানি। ডঁর শিক্ষিত অইয়ে, যেত্তর শিক্ষিত অইয়ে, এত্তর বেঈমান অই গিয়ে। এইল্লা শিক্ষা ইন কিত্তু? যেই শিক্ষায় মানুষরে পরকালর বিশ্বাস, যেই শিক্ষায় মানুষরে পরকালর বিশ্বাসহীনতা গরে, পরকালরে অস্বীকার গরায়, খোদার কসম গরি হইদ্দে ইন হনোদিন সুশিক্ষা নয়। অনর সন্তান বড় শিক্ষিত অক, আঁরাও চাইর, কলেজর প্রফেসর অক মানা নাই, ডক্টর অক মানা নাই, Engineer, barrister, master বেগ্গিন অক, ইন ইসলামে মানা ন গরের, কিন্তু ইসলামে হঅদ্দে ফোয়া ইবারে প্রাথমিক শিক্ষা যিয়ান আছে, বুনিয়াদি শিক্ষা যিয়ান আছে, ইয়ান কোরআনি শিক্ষা দিয়েরে ইবার ভিতরে ইমানর বীজ রোপণ গরি দঅ। যারা প্রাথমিক শিক্ষা, কোরআনি শিক্ষা গ্রহণ গরিবো, যেদ্দুর উঅরে ভার্সিটিত যাইবো যক, হনো বেইমানে হনোদিন ওই মুসলমানর ইমান হারা গরিত ন ফারিবো। খ্রিস্টান মিশনারি অলে আঁরার দেশত বিভিন্ন প্রকারর ষড়যন্ত্র গরের। NGO, non government organisation, ইবারে সংক্ষেপে হয় দে এনজিও। কি হয় দে? এনজিও। আঁরা তো এনে আছি দে ফাটাফাটিত। ইবা ওয়াবি, ইবা সুন্নি, ইবা হরা, ইবা বড়া, ইবা দর, ইবা নরম, ইবা ওয়া টুফি, ইবা গুল টুফি, ইবা থিয়াইয়া, ইবা বইয়া। আঁরা আছি দে হইজ্জা ইনত নয়া, কিন্তু বেইমান ইহুদি খ্রিস্টান অল বইঢা নাই। ইতারা এরে এরে সেবার নাম দিয়েরে মানুষ অল দুর্বল মুসলমান অলর হাছে যাই 500 টিক্কা এক্কান হম্বল দিয়েরে ইমান হারা গরি ফেলাদ্দে শত শত আছে। বিশেষ গরি পার্বত্য অঞ্চলত, এই চট্টগ্রামর পার্বত্য অঞ্চল ইনর মইধ্যে হাজার হাজার খ্রিস্টান মিশনারি অলে, বেইমান অলে লক্ষ কোটি টিঁয়া হরচ গরি দুর্বল মুসলমান অলরে লুভ দেহাইয়েরে, গাড়ি বাড়ি নারীর লুভ দেহাইয়েরে ইমান হারা গরেদ্দে হাজার হাজার। তো উগ্গুয়া রিপোর্টর মইধ্যে আইস্যে দে, হন মানুষ্যুনরে সহজে খ্রিস্টান বানাই, হন মানুষ্যুনরে সহজে ইহুদি বানাই, হন মানুষ্যুনরে সহজে কাফের বানাইত্তারে, হন মানুষ্যুনরে সহজে নাস্তিক বানাইত্তারে, ইয়ান এক্কান রিপোর্টর মইধ্যে আইস্যে দে, হদ্দে যেই মানুষ্যুন ছোডবেলাত কোরআনি শিক্ষায় শিক্ষিত ন অইয়েরে, এনে ফরফরা বড় অই গিয়ই, বেইমান কাফের অলে ইতারারে বেইমান বানন না বেশি সহজ। কাফের অলত্তুন ইতারারে বেইমান বানন একেবারে সহজ। আর যারা নাকি প্রাথমিক শিক্ষা, কোরআনি শিক্ষা, দ্বীনি শিক্ষা গ্রহণ গরি গিয়ে, ইতারার ভিতরে বলে ইমান ইয়ান এন মজবুত অই যাগই দে, তামাম পৃথিবীর কাফের একত্রিত অইলে ইতারার ইমান হারা গরিত ন ফারে। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়া যিয়ান আছে ইয়ান অইয়্যে দে বুঝন নান সহজ দে, গরন নান কঠিন। আখেরত যিয়ান আছে ইয়ান বুঝন নান কঠিন অইলেও কিন্তু গরন নান সহজ। যারা দুনিয়াকে দুনিয়া, শুধুমাত্র দুনিয়া বুঝে দে, আখেরত ন মানে। আল্লাহ পাকে কোরআনে মজিদর মইধ্যে ঘোষণা দের, فإن الجحيم هي المأوى। ইতারার ঠিকানা অইয়্যে দে জাহান্নাম। তো জন্নতত হন যাইবো? ইয়ান আল্লাহ হঅর। وأما من خاف مقام ربه। এক নম্বর ওই মানুষ, যিবা আল্লার সামনে থিয়াইয়েরে জোয়াব দেয়া ফরিবো দে ইয়ানর ডরগান রাহিয়েরে হায়াত হাডাইয়্যে। কি হইলাম দে হঅ ভাই? ও বাপ, হঅ চাই? আল্লার সামনে থিয়া ফরিবো আঁত্তুন। আঁর জিন্দেগির হিসাব নিকাশ আল্লার সামনে অইবো। ইয়ানর ডরগান সব সময় রাহে। এই মানুষ ইবা অইয়্যে দে জন্নতি মানুষ। এই ডর ইয়ান যিবাত্তুন আইবো, হালা চুল সাদা অই যাগই। এই ডর ইয়ান যিবাত্তুন আইবো, হালা দাড়ি সাদা অই যাগই। ডর ইয়ান যিবাত্তুন আইবো, ইবা জুয়া খেলাত ন হাই। ডর ইয়ান যিবাত্তুন আইবো, সুদ ন হাই, ঘুষ ন হাই। ডর ইয়ান যিবাত্তুন আইবো, ইবা বিয়া শাদিরে ইহুদি অনুষ্ঠান ন বানাই। বিয়া শাদির মইধ্যে গান বাইদ্য বাজনার আয়োজন ন গরে। ডর ইয়ান যিবাত্তুন আইবো, ইবা বইনরে সম্পত্তিত্তুন মাহরুম ন গরে। ডর ইয়ান যিবাত্তুন আইবো, ভাইয়রে ঠকাইয়েরে জাগা মারি ন দে। ডর ইয়ান যিবাত্তুন আইবো, ব্যবসা বাণিজ্যর মইধ্যে ভেজাল ন গরে। ডর ইয়ান যিবাত্তুন আইবো, মিছা সাক্ষী ন দে। ডর ইয়ান যিবাত্তুন আইবো, মিছা হতা ন হয়, গিবত ন গরে। ডর ইয়ান যদি আইস্যে দে অয়, মানুষ ইবার জীবন পরিবর্তন অই যাইবোই। ডরগান অইয়্যে দে আঁত্তুন আল্লার সামনে যাইয়েরে জোয়াব দেয়া ফরিবো। এই ডরগান যদি আইয়্যে দে অয়, বাদশারও গোলামর মতো নরম বানাই ফেলায়। আর ডর ইয়ান যদি ন থাহে, গোলামরও বাদশার নান অহংকারী বানায়। ডর ইয়ান যদি আইস্যে দে, আঁত্তু আল্লার আঁডে যাইয়েরে জোয়াব দেয়া ফরিবো। দেইবান দে বাদশাও নরম অই যাগই। আর ডর ইয়ান যদি ন থাহে, রিকশা চলার দিতে তো ঠেরা গরে সাইন ন দের। রিকশাওয়ালা হারে সাইন ন দের দে? ঠেরা গরে সাইন ন দের। ইতে হঅর দে, তোর এডে যেন ইঞ্জিল আছে, আঁর এডেও ইঞ্জিল আছে। কেন? তুই যেন চলর, আঁই চলাইদ্দি। ইয়ান বুঝাইতাম চাইদ্দে, যদি ডর ইয়ান থাহে, বাদশাও নরম অই যাগই, ডর ইয়ান ন থাইলে নরমও দর অই যাগই। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, রাষ্ট্রনায়ক, রাষ্ট্রপতি, মুসলিম বিশ্বর দ্বিতীয় খলিফা হযরত উমর মসজিদর মইধ্যে খুতবা দিতে উইট্যে। হডে? এঁত্তে রাষ্ট্রনায়ক অলে দিতো দে খুতবা দন, রাষ্ট্রনায়কর দায়িত্ব। তারফরে ইদর নোয়াজ, জুমার নোয়াজ ইন ইতারা ফরাইবো দে। হযরত উমর যেত্তে খুতবা দিবাল্লা উইট্যে, এদ্দুর সাম্মদি থিয়াইয়ে দে বলে উগ্গুয়া কৃষক, কৃষক মানি সাধারণ মানুষর উগ্গুয়া। হার সাম্মে থিয়াইয়ে দে? রাষ্ট্রপতির সাম্মে থিয়াইয়েরে কি হঅর? এ খলিফাতুল মুসলিমিন, খুতবা স্টপ, দাঁড়াও, থিয়ো। আগে আঁর উগ্গুয়া প্রশ্নর উত্তর দঅ। অনর গাত মইধ্যে পাঞ্জাবি যিবা আছে, জুব্বা যিবা আছে, এইল্লা হঅর ইন তো যুদ্ধর ময়দানত্তুন গনিমতর মাল আঁরাও ফাইলাম, অনেও ফাইয়ন। আঁরারে যিয়ান হঅর দিয়ন ভাগ গরি, ইয়ান দিয়েরে তো ফুরা পাঞ্জাবি ন অয়, অনত্তুন অইল কিয়া? হারে হঅদ্দে? উগ্গুয়া রাষ্ট্রনায়করে হঅদ্দে। আরো যেইল্লা এইল্লা রাষ্ট্রনায়ক নয়, ইবা যিন্দি আঁডে ইন্দি ডরে শতানত্তু ন যায়। عمر جس راہ پر چلتا وہاں شیطان نہیں جاتا۔ عمر جس راہ پر چلتا وہاں شیطان نہیں جاتا۔ یہ ارشاد امام الانبیاء خیر الانام آیا۔ উমর যিন্দি আঁডে ইন্দি শতানত্তু ন আঁডে। এইল্লা উগ্গুয়া বারউব ব্যক্তিত্ব, শখসিয়ত, আরো রাষ্ট্রনায়ক, আরো অর্ধ পৃথিবীর বাদশা, আরো শুক্কুরবারে খুতবা লই থিয়াইয়ে দে এই অবস্থাত একজন সাধারণ মানুষ থিয়াইয়েরে হঅদ্দে, এই উমর, খুতবা স্টপ, বন্ধ। হঅর আঁরারেও দিয়ো, অনেও লইয়ন, আঁরার গান্দি জুব্বা ন অয়, অনর গান্দি জুব্বা অইয়ে কা? হনো প্রধানমন্ত্রী দেই, রাষ্ট্রপতি দেই, আঁরারে দিয়ো দিয়ো, তুমারা দুই আত, তুঁই হনো বেশ লইয়ো নি? যদি বেশ লই থাইক্যো দে অয়, তোঁয়ার খুতবা ন উইন্যম, যাইর গই, ইয়ানর জোয়াব দঅ। আঁরার দেশর উগ্গুয়া মেম্বারর সামনে হইতে অইবো না এইল্লা হতা? উগ্গুয়া মেম্বাররে যদি এন হয়, কিরে ওডা? এই যে মেম্বার অইয়্যে যে 4 দিন ন, শনিয়ে শনিয়ে 8 দিন ন অয়। তুই 4 লাখ টিঁয়া দি গাড়ি কেনে ললি? এই, হাল্লা হতা হদ্দে। মেম্বার আঁই। এহন ধরাই দিম দে, ন মাতিস। উগ্গুয়া মেম্বারর সামনে মাতিত ফারিবো না কিয়া? চেয়ারম্যান, এমপি, মন্ত্রী ফরাই দে। উগ্গুয়া মেম্বাররে যদি হনিক্যা এইল্লা হতা হয়, ইতে ফুঁয়ার ফুঁয়ার ন মারিবো? হযরত উমর কেন গইজ্জে? আঁরার দে, এন এক্কান আঁরার ভিতর হতা মশহুর আছে দে, উমর বেশি গরম, হনে হইয়ে দে গরম বুলি। উমর বেশি গরমও, ইয়াত্তুন বেশি নরমও। সুবহানাল্লাহ। উমর বেশি গরম, জাগা বিশেষ গরম দে, বেঈমান কাফেরর মোকাবেলার মইধ্যে উমর বেশি গরম, কিন্তু নিজেদের বেলায় উমর বেশি নরম। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু সাধারণ মানুষে যেত্তে প্রশ্ন গরি দিয়ে, খুতবা বাঁধিয়েরে মিক্কা অই থাইক্যে আর আওয়াজ ন গরের, চিন্তা গরের, শুকর আদায় গরের, পরওয়ারদেগারে আলম, আঁই এন হদুন জনগণর রাজা, রাজাত্তুন ভুল অইয়ে দেই জনগণে শুদ্ধ গরি দের। এইল্লা জনগণ যেই রাজার আন্ডারে থাইবো, রাজা ইবো সফলকাম, জনগণও সফলকাম, দেশও তো উন্নতি অইবো, দেশ অগ্রগতি অইবো। শুকর আদায় গরের হযরত উমর। ইয়া আঁরার দেশর মইধ্যে উন্নতি ন, এনে গণজোয়ার অদ্দে। ইনে ফুস্টারত অদ্দে উন্নতি। কিয়ল্লা হইতারানি? আঁরার দেশর মইধ্যে মানুষ দুই ভাগ। উগ্গা অইয়্যে দে সরকারর ফক্কে, আর উগ্গা অইয়্যে দে সরকারর বিফক্কে। প্রকৃত জনগণ দেশত নাই। জনগণ নাই। আঁরা ন নে? জনগণ নয়। প্রকৃত দেশপ্রেমিক জনগণ কাকে বলে? মুখত ফেনা তুলিলে নঅইবো উন্নয়নর। যিবা সরকারর পক্ষে আছে, সরকারে ভালা গইল্লেও ভালা, হারাফ গইল্লে আরো বেশি ভালা। ন মাতো। সরকার এক্কান হাম গরি দিয়ে ভালা হাম। তো সরকারি দল যারা আছে, তারা হয় দে ভালা। এইল্লা হাম পৃথিবীত আর কেউ ন গরে। ইবা একজনে গরি দে। আবার আরেক্কান হাম গরি দে ইয়ান হারাফ। ইয়ানরে আর হারাফ ন হর, ইয়ানও। তইলে যারা সরকারর পক্ষে আছে, ইতারা ভালা গইল্লেও ভালা হয়, হারাফ গইল্লেও ভালা। আর যারা বিরোধী দল আছে, ইতারা ভালা গইল্লেও হারাফ, হারাফ গইল্লেও হারাফ। এক্কান হাম গরি দে সরকারর ভালা, ইয়ানল্লা সরকাররে ধন্যবাদ দন দরহার। কিন্তু ইতে বিরোধী দলর দে ভালা আনরে ইতে ঘুরাইয়েরে হর দে ইয়ান হারাফ। হারাফান তো হারাফ হর হর, ভালা আনরেও কি হয়? তো এডে তো উগ্গা অইয়্যে দে সরকারর ফক্ষর দল, আর উগ্গা অইয়্যে দে বিফক্ষর দল। উনে না আছি দে আঁরা। প্রকৃত দেশর জনগণ হারে হয়? হয়তো প্রকৃত দেশপ্রেমিক জনগণ বলা হয় ওই জনগণকে, সরকার যদি ভালো কাজ করে প্রশংসা করবে, অন্যায় কাজ করলে সাথে সাথে সরকারকে অবগত করবে, এটা ন্যায় হয় নাই, অন্যায় হয়েছে। এইল্লা হতা যারা হয়, উনারা হয়তো দেশর প্রকৃত জনগণ। না, আঁরার দেশর জনগণ নাই। গম গইল্লেও ভালা, হারাফ গইল্লেও ভালা। সরকারি দল, গম গইল্লেও হারাফ, হারাফ গইল্লেও হারাফ বিরোধী দল। গম্মানরে গম হই, হারাফানরে হারাফ হই। সরকার তইল এইল্লা হনো ভুল তুল অইলে ইয়ান সংশোধন গরি দইন্যা মানুষ নাই। এতল্লা ইতারা মনে গরে আঁরার তো ভুল নাই। কি আঁরার ভুল অইলে তো মাইনষে ন হইতো না, আঁরা এদিন গরি দে বেগ্গিনত মারহাবা ফাই দে, এক্কানর মইধ্যে তো বাড়ি না হাই। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, আল্লাহু আকবার, এত বড় একজন প্রভাবশালী নেতা, 22.5 লক্ষ বর্গ মাইল পৃথিবীর শাসক হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। সাধারণ মানুষে প্রশ্ন গরি হযরত উমরর খুতবা স্টপ গরাই ফেলাই। হযরত উমরর ফোয়া তিয়া আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা। তিয়াইয়েরে কি হর? ও সমবেত মুসল্লিয়ানে কেরাম, অনরা যে প্রশ্ন গরি গিয়ন, আঁর আব্বা হর ইবা দিয়েরে, আজিয়া জুমা ফরাইতে আইস্যে দে হর, এইল্লা হর অনরাও ফাইয়ন। অনরার হর দিয়েরে পরিপূর্ণ কুর্তা, পরিপূর্ণ জুব্বা ন অইল কা, আঁর আব্বার হর দিয়েরে অইল কা, ইয়ানর জোয়াব আঁই দির। যুদ্ধ যিয়ানর মইধ্যে হর ইন ফা গেইয়্যে, যুদ্ধ ইয়ানত আঁই অংশগ্রহণ গরি গেইলাম। বেগ্গুনে যেদ্দুর হর ফাইয়্যে মাফিয়েরে আঁইও এদ্দুর হর ফাইয়্যি। আঁর বাফ অইয়্যে দে রাষ্ট্রনায়ক, আঁর বাফ অইয়্যে দে অর্ধ পৃথিবীর শাসক, কিন্তু আঁর বাফত্তুন সুন্দর উগ্গুয়া জামা নাই, সুন্দর উগ্গুয়া কুর্তা নাই, তালি দিয়া হর ফিঁদে। এতাল্লাই আঁই বউত জোর গরি, আঁর বাকর হর ইয়ানদ্দ আঁর বাফর হর ইয়ান দুনিয়ান একত্রিত গরিয়েরে, আঁর হরগান দিয়েরে আঁর আব্বার উগ্গুয়া হর সিলাই দিলাম দে, জুব্বা সিলাই দিলাম দে। আঁর আব্বা হনো রাষ্ট্রপতি দে, অনরাত্তুন বারা এক হাত হর হনো বেশি লইয়্যে দে নয়। সুবহানাল্লাহ। دنیائے عدالت میں تیرے نام رہے گا، دنیائے عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام، یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام، یہ دنیا کی امامت کا۔ হযরত উমরে হদ্দে, আঁই খুতবা ফরিত ফাইজ্জুম না? মানুষ ইবা হদ্দে, ঠিক আছে, আঁরা বুঝ ফাইলাম, এবার খুতবা শুরু গরো। হযরত উমরে খুতবা ফরিগিয়ে। তইলে দেশ উন্নত অইবল্লাই, দেশ উন্নত অইবল্লাই, অগ্রগতি অইবল্লাই, দেশর প্রশাসক যদি, দেশর কর্মকর্তা যদি ভুল গরে, জনগণত্তুন অধিকার থাহা ফরিবো ভুল ইয়ান হইবার, হইবার অধিকার যদি ন থাহে দে বুঝিবান দে ইনে এনে হাবজর উন্নয়নর দে আসলত কিছু ন। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু সফল একজন রাষ্ট্রনায়ক, কিন্তু আল্লাহর দরবারত জবাবদিহিতার ভয় এমন আছিল দে, রাষ্ট্রনায়ক অইয়েরে বলে একদিন জোহরত্তুন গরমর মইধ্যে বাইর অইয়েরে যারগই আঁডি আঁডি মিক্কা, ফিছদিত্তুন একজনে ডাক মারিয়েরে ফুছার লদ্দে, ও খলিফাতুল মুসলিমিন, অনে হডে যাইবান? হযরত উমর রাদিয়াল্লাহু তাআলা আনহু জোয়াব দেদ্দে, রাষ্ট্রীয় উগ্গা উট আজি গিয়ই, এই উট ইবা তোয়াইবাল্লাই বুলিয়েরে আঁই যাইদ্দে। উট ইবা তোয়াইবাল্লাই আঁই যাইদ্দে। হন যাদ্দে? উমর নিজে। অথচ ইবা একজন রাষ্ট্রনায়ক। তো খাদেমে হদ্দে, হুজুর, অনে এত বড় উগ্গা রাষ্ট্রপতি, অনে কা উট তোয়াইতে যাইতেন? আঁরারে হইলে আঁরা ন যাইন্নে, নাকি আঁরা যাইয়ুম? হযরত উমরে কি জোয়াব দিয়ে? হদ্দে, রাষ্ট্রর জিম্মাদার অইলাম দে আঁই। আল্লাহর হাঁছে জবাব দিয়া ফইল্লে আমি উমরত্তুন দিয়া ফরিবো দে। সরকারি উগ্গা উট আজি গিয়ই দে ইবার বেয়াফারে আঁই উমরর অবস্থান কি রকম আছিল, আল্লাহর সামনে জবাব দিয়া ফরিবো দে আঁত্তুন। তোঁয়াত্তুন আল্লায় ফুছার ন লইবো, আঁত্তুন ফুছার লইবো দে। আঁর শাসন আমলত উগ্গা কুত্তো যদি ন হাইয়েরে মারা যায়, আমি উমরত্তুন আল্লায় কিয়ামতর মাঠত জবাব লইবো, ফুছার লইবো। এতাল্লাই আঁত্তুন টেনশনে ধরি গিয়ই দে সরকারি সম্পদ উট ইবা কেনে তোয়াই আইন্যুম, সুবহানাল্লাহ। উগ্গা উট আজি গিয়ে দে ইবা যদি এরে জবাবদিহিতা গরা ফরে দে অয়। বাজেট অইয়ে দে 30 লাখ টিঁয়া রাস্তাত। হাম গইল্লা দে 18 লাখ টিঁয়ার, আরো 12 লাখ টিঁয়ার বেশি বউসার বানাইয়েরে জনগণর হক যে মারি হাই ফেলাইয়্যো, ও নেতা sub, chairman sub, MP sub, মন্ত্রী সাব। মনে গরিয়ন নাকি বউসার বানাইয়ন বুলি দুনিয়ার সরকাররে জোয়াব দিয়েরে টিঁয়া আত্মসাৎ গরি ফেলাইত ফারিগিয়ো দে। এইল্লা ভুয়া বউসার বানাইয়েরে জনগণর হক নষ্ট গরিগিয়ো দে ইয়ানল্লাই আল্লাহর আদালতর মইধ্যে জোয়াব দিয়া ফরিবো না ন ফরিবো, হঅ চাই? ই মনে গরিগিয়ো নাকি? অ, কি অইয়ে, হনিক্কা হইতে কি না? আঁই 18 লাখ টিঁয়ার হাম গরি, 12 লাখ টিঁয়া মারি দিদি, হনে হইতে কি, আঁই তো বউসার বানাইতে এন গরি বানাইয়্যি। সিমেন্ট লেক্কি দে 700 বস্তা, কিন্নি দে আরো 300 বস্তা। এন লেক্কি দে 700। তুই কি হনে দইতে কি ন হতে, বউসার তো ফাঁস অই গিয়ই, আঁই তো টিঁয়া ফাই ফেলাইয়্যি। মনে গরিগিয়ো নাকি চুরি গিয়ে গই বুলি? ই যত অত ফেঁজাত বাজর দে। বগা বলে জাঁইত বাজিলে যত লড়ে তত বাজে। বগা জাঁইত বাজিলে যত লড়ে তত বাজে। তুঁই যত ডইল্লা বউসার বানাইবা বানো, যত বানাইবা তত বাজিবা দে। এত সহজ ন। আল্লাহর সামনে জবাবদিহিতার ভয়, ইয়ান যিবাত্তুন থাইবো, ইবার জীবন ইয়ান এন এক্কান পবিত্র জীবন অই যাইবো, যেই জীবনর মইধ্যে গুনাহ ন থাইবো। এতল্লা আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। যারা এই দুনিয়ার হায়াত ইয়ান হাডাইবার সতি এই ডরগান রাইবো দে অন্তরত, আঁত্তুন আল্লাহর সামনে জোয়াব দিয়া ফরিবো, তিয়া ফরিবো আল্লাহর সামনে। এই ডর ইয়ান যিবাত্তুন থাইবো, 2 নম্বর গুণ, জন্নতত যাইবল্লাই 2 নম্বর গুণ অইয়ে দে ونهى النفس عن الهوى, মন চাই জিন্দেগি ন গরি, রব চাই জিন্দেগি গরিবো, নিজর মন মতো হায়াত ন হাডাইবো, আল্লাহর হুকুম নবীর তরিকায় মানিয়েরে চলিবো। নিজর মন মতো ন চলিবো, খাহেশাতে নফসানি, মনর চাহিদার বিরুদ্ধে চলিবো। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লার পয়গম্বরে বয়ান ফরমার, চালাক মানুষ অইয়্যে দে হন, বেকুব মানুষ হন? এই, চালাক হন, বেকুব হন? আঁই যদি ইতারা অনরাত্তু ফুছার লই, ও চালাক হারে হয় দে? ও মারে, কেন চালাক হারে হয়? আব্দুর রশিদর ফুয়া ইবা এরি এনকেন সুন্দর গরি মিছা হতা হই জানে, ইবা এরি চালাক। বেকুব হন? হই ইতার ফুয়া, মলই সাবর ফুয়া ইবা। এনগরি এদিন আঁরা ছজনে মিলি বুঝাইলাম দে, হর মিছা হতা হইবার লাই মিছা হতা ন হর দে। তইলে মিছা হতা বানাই হই জানে দে ইবা চালাক, মিছা হতা হই ন জানে দে ইবা বেকুব। আঁরা মনে গরি দে ন, মাইনষরে ধুকাবাজি গরি জানে দে ইবারে চালাক হয়, মাইনষরে ধুকা দি ন জানে দে, সাদাসিধা চলে দে ইবারে বেকুব হয়। দেশত হয় দে ন, কিন্তু রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে নয়, চালাক হন, বেকুব হন? হদ্দে চালাক হারে হয়? আল্লার পয়গম্বরে বয়ান ফরমার, الكيس من دان نفسه, চালাক অইয়্যে দে ওই মানুষ, যিবা নিজর মন মতো ন চলে, যিবা নিজর মন মতো ন চলে, চলানি বউত ডইল্যা আছে। হদুন আছে দে যেঁত্তে যেইল্যা মনে হয় এইল্যা গরে। ইতে ইনর ধার ন ধারে, হন্নিন? হদ্দে ইয়ান শরীয়তে কি হর, ইসলামে কি হর, কোরআনে কি হর, হাদিসে কি হর, ইতে ইন ন চায়। ইতে হদ্দে আঁত্তু যেন মনে হেন গরিগিয়ুম। আঁই স্বাধীন দেশর উগ্গা স্বাধীন নাগরিক। আঁরে বাধা দিতে ইবা হন আবার? ইবারে হয় দে হাইওয়ানি জিন্দেগি। উগ্গা গরু রাস্তা বাই আঁডি যাইবার সতি, সইয়র আগা এক্কান বাদ দি যদি গিলত্তু নেলি যাগই, গরু ইয়ান হাইবার সতি, মুস্তাফা নুরি সাব হুজুরত্তু যাইয়েরে ফতুয়া ফুছার লইবো নাকি? হুজুর, সইয়র আগা ইয়ান আল্লাহ হন নান হালাল না হারাম নাকি মকরু, ইন ফুছার লয় না? কি দে? গরু দে। গরুয়ে যেন হালাল হারাম ইন ফুছার ন লয়, গরু দে। মানুষ হদুনর হায়াত আছে দে গরুত্তুন অধর্ম। কেন? ইতে হালাল হারাম ইন পার্থক্য ন গরে। টিঁয়া অইলে বস আরেকজনে মারি ফেলার। টিঁয়া অইলে আরেকজনর জাগা এক্কান চিবি দিলে আরেকজনে দহল গরি দের গই। টিঁয়া অইয়ে সুদত বাজি গিয়ই। টিঁয়া অইয়ে ঘুষ হাই ফেলার। ইতে শুধু টিঁয়া চিনে, ভাত চিনে, আর কিছু ন চিনে। এইল্যা গরি যুন চলে, উনরে হয় দে গরুর মতো চলানি, হাইওয়ানি জিন্দেগি, পশুত্তামির জিন্দেগি, মন চাই জিন্দেগি, উনরে হয় দে বেকুব। এতল্লা চালাক অইবল্লা কেন গরা ফরিবো? আল্লার নবী বয়ান ফরমাদ্দে, চালাক অইয়্যে দে ওই মানুষ, যিবা নিজর মন মতো ন চলে। আর কেন গরে? وعمل لما بعد الموت। মৃত্যুর ফরে কি অইবো ন অইবো ইয়ান চিন্তা গরিয়েরে আমল গরে। আজিয়াত্তুন 5 বছর ফরে আঁর চেয়ারা হইল্যা অইবো, ইন লই চিন্তা ন গরে। 5 মিনিট ফরে যদি আঁর মৃত্যু অই যাগই, আঁই আল্লার সামনে কি জবাব দিয়ুম? এই ডর ইয়ান যিবার ভিতরে থাইবো, মৃত্যুর ফরল্লাই যিবায় আমল গরিবো, এই মানুষ ইবা অইয়্যে দে চালাক। তইলে চালাক অইবল্লাই দুইয়ান হাম গরা ফরিবো। আঁর হতা নয়, আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت। চালাক হয় দে ওই ব্যক্তিরে, চালাক হয় দে ওই মানুষরে, যিবা নিজর মন মতো ন চলে, মৃত্যুর ফরল্লাই আমল গরিয়েরে হায়াতরে সাজায়। বেকুব হারে হয়? والعاجز من أتبع نفسه هواها وتمنى على الله। বেকুব হয় দে যিবা নিজর মন মতো চলে। হালাল হারামর পার্থক্য ন গরে, ধার ন ধারে। ইন কি? টিঁয়াও ফরেদ্দে, ভাতও ফরেদ্দে। আবার হনিকে যদি মাজদি ডর লাগায়, ওডা এই তুই এনগরি কেন চলর, বেফরুয়া ভাবে ওডা। আল্লাহ মারিবো হইয়্যে দে ন নে, দুজুগত দিবো হইয়্যে দে ন নে হইলে, ডঁর গরি উগ্গুয়া নিয়াস ফেলাইয়েরে কি হয়? আল্লাহ যেন গরে এরি, এক্কা দোয়া গরিস। ওডা এক্কা গরি মসজিদত আসি নে, আজান দেদ্দে ন নে, নোয়াজ চলেদ্দে ন নে, আসি নে, আইজো কে টেলিভিশন চর। তেডা কে যা, যার নোয়াজ তাল্লাই। 3 দিন তবলিগত যাইয়েরে এডেও নাই। এই যে গেইয়্যে দে ওডা হদিনত দে? আজিয়া কি বার? সোমবার। 2 দিন আগে ন নি গেইয়্যে দে? কি হস? বারবার কেন নুয়াজ নুয়াজ গরস? হদে সপ্তায় একবার নাকি ওডা নুয়াজ, ডেইলি ফাঁচবার ন নে? হদে এদ্দুরত ফুসার নে চা, বেশি চিবাচিবি গইল্যে জুয়া ফরিদ্দে ইয়ান অদ্দু ন চাইয়ুম দে। ইতারে হুজুর, ইতে এনে মন মতো বেগ্গিন গরের ইয়ে দে। ইনো দেক্কান তো নাই। তই ইতারে যদি অনে ডর লাগন, ওডা এক্কা গরি আল্লাহ আল্লাহ গরস্যে না, তোরে আল্লাহ মারিবো দে, দুজখত দিবো দে, কেন গরিবি, এন হইলে, ইতেও কি হইবো দে? আল্লাহ যেন গরে। চলে দে মন মতো, আশা গরে দে আল্লাহর উঅর। এই বেকুব হয় দে হারে, চলে দে মন মতো, আশা গরি বই থাহে দে আল্লাহর উঅর। ইবারে হয় দে পৃথিবীর শ্রেষ্ঠ বোকা, পৃথিবীর শ্রেষ্ঠ বেকুব। ইবা দুনিয়ার উঅর আখেরাতরে অনুমান গরি বই থাইক্যে। দুনিয়া যেন নাকি তকদিরর উঅর নির্ভর। অনে দুনিয়া হামাইত ফারিবান দে হদ্দুর? ন মাতর উয়া। দুনিয়া ফাইবান দে যেদ্দুর আল্লায় নসিবত রাইক্যে এদ্দুর, যেডে যাইবান যন, বিদেশ যাইয়েরে এব্বেরে দেশ এক্কানও বাদ ন রাহন, জাগাও এক্কানও বাদ ন রাহন, বেক্কুন কুটি কুটি টিঁয়ার অনে মার্কেট গরি গিয়ন, বিল্ডিং গরি গিয়ন, বেগ্গিন গরি গিয়ন, ফাইবান দে হদ্দুর? যেদ্দুর আল্লায় তকদিরত রাইক্যে এদ্দুর। দুনিয়া অইদে কি দি? তকদির দি, হঅ না, দুনিয়া অইদে কি দি? তো অনে যদি ইয়ানর উঅর ভর গরিয়েরে আখেরাতর যদি বই থাইলে, নুয়াজ নাই, দোয়া নাই, আল্লাহ নাই, রসুল নাই, হ্যাঁ? কিচ্ছুত নাই। এনে বই থাকে, ঘরে চার দোয়া নাই, ঘরে চার দোয়া নাই। কিরে ওডা? তোর তো বিরক্ত ন লাগে, এক জাগাত চার দোয়ানত বই থাইত ফারস? এন টাইলস গরাইয়া মসইদর ওডা, উঅরদি ফ্যান চলের, গরমর মৌসুম অইলে এক্কা বাতাস হাইবার লাইলে আনি বাজে। আর না, না, আঁই এডে ন যাই। এদিন ঝরত ভিজ্যি দে, আঁই ন গলি দিন, এডে আঁই ন গলি। ইনে ইতারা ইয়া বুড়া বুড়ি উনি ইয়া ডেইলি ফাঁচ বার দে আল্লাহর ঘর উরত দে। আঁরা এদ্দুর সাহস ন গরি। এডে আঁরা ন যাই। জুমাত যাই দে হঁত্তে, খুতবা দ্বিতীয় শেষ অইলে একামত দে দে, আতিকে ভিতরে ঢুকা ফরে বুলি। আহা। এই বোয়ালি সাব হুজুর রহমতুল্লাহ এক্কান হতা হইয়্যে, দামি হতা। হতা আঁরার হায়াত যারগই দে হইলে, ফোয়া হালে ন বুঝে, ও ফোয়া তো গই। জোয়ান হালে বুঝিয়েরও ন গরে, জোয়ান দেই। বুড়া হালে বুঝত থাইলেও গরিবল্লাই বল নাই দে গরি ন ফারে। এইল্লার মধ্যে যারগই দে। ফোয়া হালে ন বুঝে, জোয়ান হালে বুঝিয়েরও ন গরে, বুড়া হালে বুঝত থাইলেও গরিবার বল নাই দে গরি ন ফারে। এদ্দুরর মধ্যে মানুষর জীবন যারগই। আল্লাহর পয়গম্বরে বয়ান ফরমার, বেকুব ন বইন্যো, চালাক বনো। বেকুব হয় দে হারে, যিবায় আখেরাতরে দুনিয়ার উঅর কিয়াস গরি বই থাইক্যে। দুনিয়া যেন তকদিরর উঅর অয়, ইতে মনে গরি বই থাইক্যে দে হদে আঁর কোয়ালত উডা বেহেস্ত থাইলে বেহেস্ত ফাইয়ুম, দুজখ থাইলে দুজখ ফাইয়ুম। এদিন নুয়াজ দোয়াই নাকি ফেই দে আঁরে। ন মাতর উয়া। এইল্লা মানুষ নাই এডে সমাজত? ইতে মসইদত ন যায়। রমজান মাসর রুজাও ন থা। কিরে ওডা, তুই উগ্গা রুজাও কেন ন থাহস? কিয়ল্লা? আল্লায় মারিবো দে ওডা, রুজাদাররে বেহেস্ত দিবো হইয়্যে দে। ওডা নসিবত থাইলে নে ফাইয়ুম। ন মাতর। নসিবত থাইলে নে ন ফাই। দুনিয়া অইদে তকদির লই, নসিব লই, আখেরাত নসিব লই অইদে নয়, আখেরাত অইদে অনর চেষ্টা লই। এই দুনিয়ার 60-70 বছর হায়াত ইয়ানত যেদ্দুর অনে এডে আখেরাতল্লা চেষ্টা গরিবান, এদ্দুর আখেরাতত ফাইবান দে। এব্বা আত ঠেং কুড়াই বই থাইয়েরে যদি আখেরাত চাই থাকন, এনগরি আল্লায় দিলে ফাইয়ুম, ন দিলে নাই এরি। ইন এব্বা ন দিবো দে ইয়ান সন্দেহ নাই। আখেরাত অইবো দে অনর চেষ্টার উঅর। এতল্লা আল্লাহর সামনে জবাবদিহিতার ভয়, মন মতো জিন্দেগি ন গরিয়েরে রব চাই জিন্দেগি যারা গরে, আল্লাহ হদ্দে, فإن الجنة هي المأوى। ইতারার ঠিকানা হডে? জন্নতত। তইলে ইয়া জাহান্নামত হন যাইবো, জন্নতত হন যাইবো, বুঝিত ফাইজ্জন না? যারা আল্লাহ প্রদত্ত সীমারে লঙ্ঘন গরে, যারা দুনিয়ার হায়াতরে আখেরাতর উঅরদি প্রাধান্য দিয়েরে আখেরাতরে অস্বীকার গরে, ইতারার ঠিকানা জাহান্নাম। যারা দুনিয়াত হায়াত হাডাইবার সতি সবসময় এক্কান ডর রাহে, ও মারে, আঁই এই হাম ইয়ান গরিদ্দে, এই হাম ইয়ান সম্পর্কে আঁত্তুন আল্লাহর সামনে থিয়াইয়েরে হিসাব দিয়া ফরিবো। এইল্লা এক্কান ডর সবসময় রাহে, আবার মন মতো ন চলে, রবে আল্লায় কি হইয়্যে, নবীর তরিকা কি, ইয়ান চাইয়েরে চলে। মানুষ বিয়া শাদি গরে না কি? তো আরে বিয়া শাদি ন গইল্লে হডে গরিবো? বিয়া শাদি গরে। বিয়া শাদির মইধ্যে রসুলর হুকুম কি, সমাজে কি হর? মানে যন চাই, শীতকাল তো, দেইবেন যে এডে ফারায় ফারায় এক বেক্কো বিয়া অর। ওরে বাপ রে বাপ, বিয়ার আগর দিন রাইত ইবাত হনকিয়ারে ঘুম যাইতে ন দে। হদিন বিয়া ওডা বছরে একবার গরে না, ইন জিন্দেগিত একবার গরে দে। এক্কা ফুর্তি গরা ন ফরিবো কি? জিন ইন ওডা মানিত ফারিবি না, ইন জিন্দেগিত একবার, বিয়া শাদি ইন একবার অয় দে, এতল্লা গর, হনো অসুবিধা নাই। এইল্লা যারা হয়, তারার হাছে আঁর এক্কান মেসেজ অইয়্যে দে, বিয়া শাদি যেন জিন্দেগিত একবার, মউতও জিন্দেগিত একবার। ইয়ান মনে রাইক্কো। মউতও একবার। এডে ইন গরিয়েরে অডে যাইয়েরে আল্লারে এন হইলে, আল্লাহ, এত তাড়াতাড়ি আইস্যুম দে হনোদিন কল্পনা ন গরি। আরেক্কান মাসল্লা আঁরে ফাঠা না। আল্লাহ হঅ দিন তুই দুনিয়ার এসএসসি ফরিক্ষা বুলি ঠার গেছে নাকি? একবার ফেল গেলে এই 2 বছর আবার দর দে। ইন একবার, আর সুযোগ নাই, জাহান্নাম। এতল্লাই মনে চাইবো, সমাজে চাইবো, হত কিছু হইবো। এই মন চাই জিন্দেগি বাদ দঅ। আল্লার সামনে যাইয়েরে হিসাব দিয়া ফরিবো দে ডরগান রাহ। আল্লাহ হদ্দে, "فإن الجنة هي المأوى", অনর ঠিকানা অইবো দে জন্নত। আল্লাহ বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক, আমিন। আঁরার এই দক্ষিণ চট্টগ্রামর সুপ্রসিদ্ধ একজন আলেমে দ্বীন, জননন্দিত ওয়ায়েজ, শেখুল ইসলাম আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহির হাতে গড়া শিষ্য, খলিফায়ে আজম, অনেক বড় মাফর আলেম, আল্লামা মুস্তফা নুরি সাহেব দামাত বারাকাতুহুম হুজুর তশরিফ আইন্যে, ইনশাআল্লাহ বয়ান অইবো। এবং আঁরার আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান নানুপুরর হযরত মাওলানা জমির উদ্দিন সাহেব রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন, বর্ষীয়ান আলেমে দ্বীন আল্লামা ফরিদ উদ্দিন আল মুবারক দামাত বারাকাতুহুম, অনেক বড় আলেম, আহলে এলম মানুষ, তেঁইও তশরিফ আইন্যে, বয়ান গরিবো। এশারর নমাজর ফর ফর অনরা ফুনরায় আবার মাহফিলত আই যাইবান গই। অল্প টাইমত যা আলোচনা গইল্লাম, আল্লাহ এক নম্বরত আঁরে এবং অনরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.